ทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย บุญศีลบุญตาน คุณป้อคุณแม่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง กับพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ได้มาปกปักฮักษาท่านผู้ฟังตังหลาย อันประกอบไปด้วยพระสงฆ์ครูบาอาจ๋ารย์ตี้เคารพนับถือ ตลอดเถิงพระเณรเถรเจ้า ป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตังใก้ตังไก๋ ขอหื้อท่านตังหลาย ได้มีความสุขก๋ายสุขใจ๋ ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านนี้ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านเดินต้าเดินตาง สิ่งแวดล้อมต่อไป ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะธัมมัสสวนัง เอตัมมังคละมุตตมัง มาแล้วเน่อ ป้อออกแม่ออก เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาตึงวัน บ่มีวันติ๊ด บ่มีวันเสาร์ บ่มีวันปิด ตั้งแต่ 6 โมงเถิง 7 โมง ตุ๊ลุงจะได้นำเอาธรรมะมาประกาศ หื้อต้านตังหลายได้ฟังเปื้อหื้อเป๋นสิริมงคล แล้วเก็บเอาธรรมนั้นมาประพฤติปฏิบัติ เปื้อขัดเกลาความตุ๊กข์ความโศกของตั๋วเอง ในตางพระพุทธศาสนานี้ สอนตี้จิตตี้ใจ๋อย่างเดียว บ่ได้สอนฮิหาก๊าขาย บ่ได้สอนหื้อมีความร่ำความรวย สอนหื้อแก้ตุ๊กข์ตี้ใจ๋ เพราะคนเฮาตึงวันตึงวันนี้ มีความบ่สบายตี้ใจ๋ มีแล้วก็ยังใค่มีแถม ได้แล้วก็ใค่ได้แถม บ่มีความสบายใจ๋สักเตื้อ จึงได้นำเอาธรรมะในตางพระพุทธศาสนา มาประกาศตึงวันตึงวัน เปื้อหื้อต้านผู้ฟังตังหลาย ได้ป๊นจากความตุ๊กข์ ความตุ๊กข์ตี้ว่านี้ บ่ได้หมายเถิงความตุ๊กข์บ่มีหยังกิ๋น บ่มีหอมีเฮือน บ่มีลูก บ่มีเมีย บ่ใจ้เจื้ออั้น คือตุ๊กข์ตางใจ๋ รัฐบาลแก้ตุ๊กข์ ความจริงนั้นคนเฮาได้อยู่ดีกิ๋นดี แม้อยู่ในเรือนจ๋ำ ก็ยังได้อยู่ดีกิ๋นดีนอนโตยสบาย เหลืออยู่ตังนอก ก็เฮายังเปื้อนตุ๊กข์อยู่ เพราะตุ๊กข์ตางใจ๋ กรณีเช่น มีหลายคน ลูกหลานของตุ๊ลุงเนี้ย มาปรึกษาหารือกั๋นว่า เยียะจาใดตุ๊ลุง ไอ้กอไอ้ขอนี่มันไปคบเปื้อนคบฝูง บ่เข้าบ้านเข้าจองมา แล้วป้อแม่ก็เป๋นตุ๊กข์กระวนกระวาย กั๋วไปต๋ายเหีย กั๋วไปเจ็บไปป่วย กั๋วอนาคตมันบ่เจริญรุ่งเรือง ป้อแม่ก็เลยเป๋นตุ๊กข์ไป โตยต๋ามนั้น กิ๋นบ่ได้นอนบ่หลับ มาปรึกษากับตุ๊ลุง ตุ๊ลุงก็ได้ศึกษาเล่าเรียนในพระธรรมวินัย ว่าพระพุทธเจ้าว่า อะหยังในโลกนี้เปิ้นฮ้องว่าสังขาร สังขารแปลว่าสิ่งไม่เที่ยง เป๋นตุ๊กข์ เป๋นอนัตตา สังขารนั้นมีอยู่สองอย่าง อุปทินนกสังขาร อนุปทินนกสังขาร แปลว่าสังขารตี้มีใจ๋ครอง อย่างคนเฮาเนี่ยมีใจ๋ครองอยู่ แล้วสังขารตี้ไม่มีใจ๋ครอง เป๋นต้นว่าต้นไม้ บ่าหิน ขี้ดิน อากาศ ดิน น้ำ ไฟ ลม หมู่นี้บ่มีวิญญาณครอง คนเฮานั้นมีวิญญาณครอง ทุกอย่างมันเป๋นตุ๊กข์เหมือนกั๋นหมด เฮาบ่ฮู้บ่ดาย กรณีเช่นละอ่อน บ่อยู่ถ้อยฟังกำป้อกำแม่ เลี้ยงทุกอย่าง หื้อความสุขทุกอย่าง แต่มันบ่ฟังกำเฮา ไปฟังกำเปื้อนกำฝูง หลักของสรีรศาสตร์เปิ้นก็ตึงบอกว่า อายุเต้าอั้นเถิงเต้าอั้นปี๋ ละอ่อนมันจะเป๋นคนจาอี้ จากเต้าอั้นเต้าอั้นปี๋จะเป๋นคนจาอี้ จากเต้าอั้นเต้าอั้นปี๋มันจะเป๋นคนจาอี้ เปิ้นตึงแบ่งกั๋นอยู่แล้ว บ่าว่าลูกเฮาคนเดียว บ่าว่าลูกใผ มันเหมือนกั๋นหมด เถิงเวลานี้ มอกปอฮ้ายปอขาดนี่ มันจะจังป้อจังแม่ ป้อแม่ว่าหยังมันบ่ฟัง บ่ฮู้บุญบ่ฮู้คุณของป้อของแม่ แล้วก็บ่ฟังกำป้อกำแม่ มันไปติดเปื้อนติดฝูง มอกอย่างอี้แล้วตึงฮู้ตึงหันอยู่ บ่ว่าคนบ่ว่าควาย กิ๋นหญ้าตวยกั๋นเป๋นหมู่เป๋นหมู่ พอเถิงอายุป๋านนี้มาแล้ว ธรรมชาติมันต้องก๋านคบเปื้อนคบฝูง มันก็แตกจากเฮาไป มานึกเถิงพระพุทธเจ้าเปิ้นว่า ทุกอย่างมันเป๋นอนัตตา คือของบ่ใจ้ของเฮา สิ่งตี้เป๋นของเฮาแต๊ๆ นั้นก็คือหัวใจ๋ของเฮา ไปไหนเอาไปตวยได้ นอนก็นอนได้ อยู่กับเฮาตลอด 24 ชั่วโมง เหลือกว่านั้นเป๋นของบ่ใจ้เฮาสักอย่าง ถ้ามันเป๋นของเฮา เฮาบังคับมันได้ หัวเข่าเฮา เฮาบ่ใค่เจ็บ มันเถิงคราวแล้ว ตี้มันจะบ่อยู่กับเฮาแล้ว มันเบื่อเฮาแล้ว มันหน่ายเฮาแล้ว มันก็เจ็บ ต๋าบ่ใค่หื้อมันมืดมันมัว มันเถิงเวลาแล้วตี้มันจะจากเฮาไปแล้ว เฮาบังคับมันบ่ได้ มันเป๋นอนัตตา บ่ใจ้ของตั๋วของต๋น เมียเฮา ผัวเฮา มันเถิงเวลาแล้วตี้จะพรากจากกั๋นไป เจ็บพ่องป่วยพ่อง เหมือนกับคนตังหลายต่างๆ เนี่ย ปากั๋นยกมือไหว้สิ่งศักดิ์สิทธิ์ตังหลาย ขอหื้อตุ๊ลุงอยู่กับลูกกับหลานเมินๆ เน่อ หมู่เนี้ย ถ้าขาดไปเหียสักวันก็เดือดร้อน ว่าตุ๊ลุงไปไหนเป๋นหยัง เพราะเฮาบ่ฮู้จักกำว่าอนัตตา จะหื้อเป๋นอย่างใจ๋เฮาบ่ตกบ่เสี้ยง หื้อตุ๊ลุงมีสุขภาพดีตลอด มันเป๋นไปบ่ได้ มันเป๋นธรรมชาติ หลวงพ่อชา เปิ้นเกยเตสน์ไว้เมื่อ 60-70 ปี๋แต่ก่อนว่า น้ำท่วมบ้าน ไฟไหม้บ้าน หื้อมันท่วมก้าบ้านปอแล้ว อย่ามาท่วมใจ๋เฮา ถ้าน้ำท่วมบ้านท่วมใจ๋เฮาแถม กำเดียวเฮาจะเป๋นบ้า เป๋นบ้อ เป๋นโรคประสาท กึ๊ดนัก ไฟไหม้บ้าน ก็หื้อมันไหม้ก้าบ้านปอแล้ว อย่าหื้อไฟได้ไหม้ใจ๋เฮาแถม เฮาจะตุ๊กข์ เฮาจะเดือดร้อน วิธีทำนั้นก็หื้อมันไหม้ก้าบ้าน ท่วมก้าบ้านปอแล้ว อย่าไปหื้อมันบ้าไหม้หัวใจ๋เฮา ท่วมหัวใจ๋เฮาตวยแถม เสียนึ่งแล้วมาเสียอันตี้สอง แล้วเฮาก็จะใจ๋อ่อน บ่ใค่กึ๊ด บ่ใค่สร้างหยังแล้ว มีความหวังเซาะทรัพย์สมบัติ เปื้อหื้อลูกหื้อเต้า ลูกเต้าเหมือนกับบ่ยินดี หนีป้อหนีแม่ไปอยู่ตี้อื่น บ่ใจ้ก้าลูกเฮาคนเดียวเน่อ อันนี้จะอู้ผะอู้ผายไปเลย นอกจากลูกจากหลานของตุ๊ลุงตี้มาปึกษาแล้ว คนอื่นอาจจะมีพ่อง ก็ขอหื้อทำใจ๋ไว้เต๊อะ พออายุเขาขึ้นมาเป๋น 20 เป๋น 24 25 เขาจะนึกขึ้นคนเดียวเขา เขาจะย้างคนเดียวเขา คนเฮานี่มีความสำนึก เปิ้นบอกว่าพระพุทธเจ้าปลงสังขาร กำว่าสังขารก็คือสิ่งตี้บ่มั่นบ่เตี้ยงเนี่ย คือร่างก๋ายของเฮาเนี่ย เปิ้นป๋งไว้เหีย เปิ้นบ่เอาไปตวยแล้ว เพราะว่าหัวเข่าก็ปวด ต๊องก็ปวด ตังหัวก็เจ็บเก๊าเมาหัว พระพุทธเจ้าเปิ้นป๋งไว้เหีย เปิ้นบ่เอาไปตวยแล้ว หัวเข่ามันเจ็บก็ไปเซาะยุกเซาะยาเหีย จะไปเจ็บใจ๋ตวย ปวดใจ๋ตวย มันเดือดร้อนตึงสองอย่างสามอย่าง หื้อมันเสียอย่างเดียวปอแล้ว อย่าไปหื้อเสียหลายอย่าง ลูกออกคอก ออกนอกบ้านนอกจอง บ่ใจ้ลูกเฮาคนเดียว ลูกคนอื่นก็มีปะเลอะปะเต๋อ บ่ใจ้ลูกเฮาคนเดียว เมื่อเป๋นอย่างอี้แล้วก็ขอหื้อปี้น้องตังหลายนึกเหียว่า มันเป๋นของบ่ใจ้เฮา เมียก็ดี เฮาก็ดี ลูกก็ดี สิ่งแวดล้อมก็ดี บางคนนั้นขนาดว่า ซื้อรถเครื่องหื้อ กั๋นแล้วกั๋นเล่า เอาไปหายสองเตื้อสามเตื้อ มาปรึกษาหารือกับตุ๊ลุง เพราะว่ามันบ่ใจ้ของเฮา เถิงคราวมันก่อน อายุมันนักขึ้นแล้ว 20 ป๋ายมันจะกลับตั๋วกลับใจ๋ขึ้นมา เฮาพยายามนั่งรอท่ามัน ฟั่งตุ๊กอกตุ๊กใจ๋ กิ๋นบ่ลำนอนบ่หลับเตื้อ ป๋งมันไว้เหียเต๊อะ ป้อออกแม่ออก มีละอ่อนอู้หื้อฟัง โอ้ บางคนยังตุ๊กเหลือนี้ก่อน ลูกแม่ญิง ไปเฮียนหนังสือ ป้อแม่ออกก้าหอหื้อ หอตี้พักตี้พาอาศัย ลูกแม่ญิงนะ ไปคบกับป้อจาย เอามานอนตวยกั๋น ป้อแม่บ่ฮู้ ไปขอเงินป้อเงินแม่ เอามาเลี้ยงป้อจาย นอนกอดนอนฟันกั๋นอยู่หั้น เฮียนนึ่งเก่า เฮียนหนังสือเก่า แต่ยังคบป้อจายอยู่ แม่บ่ฮู้ ป้อบ่ฮู้ ถ้าฮู้ก็อย่างเอี้ย น้ำต๋านองหน้า อันนั้นเป๋นลูกแม่ญิง มีรถเครื่องเหียกั๋น หื้อป้อจายขี่ไปส่ง เถิงเวลาโฮงเฮียนเลิก หื้อป้อจายขี่มาบ้านมาหอ เมื่อคืนมาไปเซาะทำงานในบาร์ในคลับ ฮับจ้างเปิ้น ได้ก้าทิปก้าหยัง เอามาเลี้ยงป้อจายอยู่ในหอ ละอ่อนอู้หื้อตุ๊ลุงฟังว่ามีปะเลอะปะเต๋อ ตุ๊ลุงก็ตกอกตกใจ๋เหมือนกั๋น เออ ก็กึ๊ดไปกึ๊ดมา เฮาเลี้ยงลูกเลี้ยงได้ก้าตั๋วเต้าอั้นนะ ใจ๋เฮาเลี้ยงบ่ได้ บ่มีใผเลี้ยงได้สักคน กึ๊ดเติงหาเมื่อเฮาเมาเมีย เมื่อเฮาใค่ได้เปิ้น เฮาลืมป้อลืมแม่หมด เอาจ๋นได้กั๋นแล้ว มีลูกมีเต้าก็อย่างเดียวกั๋น มันก็ลืมป้อลืมแม่เช่นเดียวกั๋น พอเถิงเวลามามันจะย้างคนเดียวมัน ไปเป๋นทหารพ่อง ไปหยังพ่อง ถูกเปิ้นค้ำเปิ้นเข มันจะย้างคนเดียวมัน ถ้ามันมีเมีย ถ้ามันมีลูก มันก็จะนึกเถิงบุญเถิงคุณ ระยะนี้ขอหื้อต้านตังหลายได้ป๋งใจ๋ไว้เหียก่อน ฟั่งตุ๊กใจ๋เตื้อ หื้อมันเสียอย่างเดียวก็ปอละ ใจ๋เฮาจะไปเสียตวย ฮิหาก๊าขายไปเรื่อยๆ สังคมเปิ้นหื้ออภัย เปิ้นบ่ดูแควน ถ้าสังคมปากเฟะปากเน่าต๋ามบ้านนี่อาจจะเล่า ผ่อลูกมันลอ อย่างอี้เป๋นต้น อย่างตุ๊ลุงโดนนั่นน่ะ เมื่อเจ๊ามาก็เตศน์ธรรม เมื่อเจ๊ามาก็เตศน์ธรรม เนี่ย แล้วลูกหลานบ่ใจ้หาถูกกั๋น นาบโต้ษใส่ว่าลูกหลานตุ๊ลุงบ่ถูกกั๋น เฮาว่าหื้อเขาบ่ได้ มันเป๋นหลานอย่างเดียว แต่ว่าจิตใจ๋นั้นเฮาเลี้ยงเขาบ่ได้ เรื่องบ่ถูกกั๋นเป๋นเรื่องของเขา หมู่สังคมกำปากเละเฟะนี่มันถึงมี แต่เฮาจะไปสนใจ๋ ขอฝากขอฝังปี้น้องตังหลายไว้ เออ วันนี้จะได้นำเอาปอนของนางผุสดี มาเสนอหื้อปี้น้องคองหิ่งตังหลายได้ฟัง เมื่อตะวานี้ได้ว่าไปอยู่สองข้อ นึ่ง ขอหื้อมีในต๋าดำเหมือนลูกกวางลูกฟาน สอง ขอหื้อมีขนคิ้วดำสนิท ข้อตี้สาม ขอหื้อมีจื้อว่าผุสดี มาเถิงสามข้อ กำว่าผุสดี แปลว่าสัมผัสหรือถูกต้อง อยู่ตี้ไหนขอหื้อถูกกับเปิ้น ลงกับเปิ้น จะไปผิดไปเถียงใผ จะไปต่อล้อต่อเถียงใผ มีเมียก็หื้อถูกกับเมีย มีลูกก็หื้อถูกกับลูก มีผัวก็หื้อถูกกับผัว อันนี้เปิ้นฮ้องกั๋นว่าผุสดี เป๋นข้อตี้สาม ขนาดผุสดีจะลงมาเกิดในเมืองคนยังขอปอนจากพระอินทร์ มันจะสมใจ๋บ่สมใจ๋นั้นเป๋นเรื่องแถมเรื่อง เฮาเป๋นปุถุชนคนธรรมดานั้น เฮาบ่ได้ขอปอนมาจากใผ ป่อยมันเต๊อะ ไฟไหม้เฮือน หื้อมันไหม้ก้าเฮือนปอแล้ว จะไปไหม้ใจ๋เฮา ทำใจ๋ปกติเหีย สงบเหีย อย่าไปฟุ้ง จะไปฟ่านกับมัน กิ๋นบ่ลอน กิ๋นบ่ลำ นอนบ่หลับ มันไปต๋ายตี้ไหนก็ป่อยมันต๋ายเหีย ตึกอะละก็เอามาเผาเหีย สังคมเปิ้นตึงอภัยหื้อเฮา เปิ้นตึงยันหันอกหันใจ๋เฮา อย่าไปกั๋ว จะไปล่มไปจ๋มกับมัน วันนี้จะนำเอาปอนข้อตี้สี่ของนางผุสดี มาเสนอหื้อต้านตังหลายได้ฟัง ปอนข้อตี้สี่นี้เปิ้นว่าขอหื้อได้ลูกผู้ตี้ประเสริฐ เนี่ย ฟังออกไม่ออก มาเถิงปอนข้อเนี้ย ขอหื้อได้ลูกผู้ประเสริฐ ลูกผู้ประเสริฐนี้ คือลูกผู้ตี้มีศีลมีธรรม นางจะได้สมใจ๋ก็ จะบ่ได้สมใจ๋ก็ ใผกู้คนแม้แต่นางผุสดีก็ต้องก๋านหื้อลูกผู้มีใจ๋ประเสริฐ กำว่าประเสริฐนี้บ่ใจ้ว่ามีฮูปร่างงาม มีหน้าต๋าดีอย่างหมู่นี้ บ่ใจ้อย่างอั้น ขอหื้อมีใจ๋ประเสริฐ ฮู้คุณป้อ ฮู้คุณแม่ คนใดตี้มีลูก มีใจ๋ประเสริฐ หมั่นฮ่ำหมั่นเฮียน อย่างตี้เฮาหันเกมทศกัณฐ์ ละอ่อนอายุ 5 ขวบ ทำหาเงินหื้อป้อหื้อแม่เป๋น 4 ล้าน ได้บ้านแถมหลังนึ่ง มันหายากในโลกนี้ มันบ่ใค่มี ถ้าบ่แต๊บ่ว่านี่บ่ปะบ่ปบ คนใดมีลูกอยู่ถ้อยฟังกำว่านอนสอนง่าย คนนั้นน่ะเป๋นผู้ตี้ได้ฮับปอนจากสวรรค์ลงมา ส่วนมากนั้นมันจะบ่ได้เหมือนอกเหมือนใจ๋ เหมือนๆ จะมีเหียคนนึ่ง เพราะได้ฮับปอนมา หมู่นั้นมันเป๋นธรรมดา คนทั่วๆ ไป เปิ้นก็เป๋น เฮาก็เป๋น มีหลายนึ่ง บ่าเดี่ยวนี้เปิ้นต๋ายไปเหียแล้ว ป้อเปิ้นนา แต่ลูกเปิ้นมีอยู่ เปิ้นมานั่งอู้ตุ๊ลุงว่า เปิ้นฮ้องตุ๊ลุงว่า ตุ๊อาว บ่าเดี่ยวเนี้ย บ่าตั๋วเนี้ย บ่ากอบ่าขอเนี้ย ลุงจะกกหางป่อยแล้วเน่อ ลุงบ่สนใจ๋มันแล้ว ป่อยมันเต๋มตี้เต๋มตาง ตุ๊ลุงก็ว่า ลุงเหย ฮ้องเปิ้นเป๋นลุงเนาะ ลูกเนี่ยเหมือนกับเฮาปลูกต้นไม้ เฮาใค่กิ๋นหน่วย ใค่กิ๋นผลมัน เฮาเถิงปลูก ถ้าเฮาบ่ใค่กิ๋นหน่วยกิ๋นผลมัน เฮาก็บ่ปลูก ปลูกละปลูกขว้าง อย่างเขาปลูกลำไย มันจะได้ขายตวย แล้วเฮาเป๋นคนปลูก จะหื้อคนอื่นมาหดน้ำต้นไม้หื้อเฮา ใผจะมา ใผจะมาใส่ปุ๋ยหื้อเฮา เมื่อมันอับมันเฉาไป เฮาก็จ้วยหดน้ำใส่ปุ๋ยไปเตื้อน้อยเตื้อน้อย สร้างความหวังไว้เต๊อะ มันอาจจะดีขึ้นมาวันใดวันนึ่ง เหมือนกับลูกเฮาเนี่ย ถ้าเฮาฮู้ว่ามันเป๋นจาอี้แล้ว เฮาจะเอาหัวนมยัดฮูดังมัน หื้อมันต๋ายเมื่อน้อยๆ ละ แต่เฮาบ่ฮู้ เฮาเถิงเลี้ยงมันมา เนี่ย นางผุสดีก็ต้องก๋านจาเอี้ย ลูกผู้ใจ๋ประเสริฐ กตัญญูต่อป้อต่อแม่ แล้วตุ๊ลุงก็บอกว่า ลุงเหย หื้อป๋งเหียเต๊อะ มันมาบ้านก็หื้อมันกิ๋นข้าวเหีย อาบน้ำเหีย หื้อมันหลับมันนอนเหีย บ่ถ้าว่าหยังสักอย่าง ป่อยมันมาอยู่เรื่อยๆ เมินเข้าเมินเข้า ปรากฏว่า ลูกสี่คนห้าคน ไปได้กิ๋นแฮงกับลูกคนเนี้ย ลูกคนตี้มันจะกกหางป่อยเนี่ย กลับมาเป๋นดี ป้อแม่จะไปวัดไปวาไปตี้ไหน ลูกคนเนี้ยเป๋นคนเอารถมาฮับป้อฮับแม่ ไปกิ๋นไปตาน มันกลับตรงกั๋นข้ามเน่อ ปอออกไม่ออก เพราะลูกตี้ใจ๋ประเสริฐนี้ จะเป๋นลูกตี้ดีตี้งาม ใผๆ ก็ต้องก๋านหมด มันเป๋นไปบ่ได้เหียแล้ว มันเป๋นอนัตตา ตี้พระพุทธเจ้าเปิ้นว่า มันบ่ใจ้ของเฮา มันบ่ใจ้ตั๋วใจ้ต๋นของเฮา อะหยังกู้อย่างในโลกเนี้ย ตี้เฮาครองอยู่ รถยนต์ก็ดี ตู้เย็นก็ดี พัดลมก็ดี เป๋นทองเป๋นหยองก็ดี อยู่ในคอแต๊ๆ เขายังมาปาดคอ แล้วเอาทองจากคอเฮาไป ก็เพราะบ่ใจ้ของเฮาเนี่ย กำว่าอนัตต๋าเนี่ย คนเฮาฟังไว้บ่ดาย เฮาบ่ได้เอามากึ๊ดมาล่ำ ความจริงของโลกมันเป๋นไปอย่างอี้ ลงหนังสือพิมพ์ไปอ่านผ่อแม่อุ๊ย อยู่บ้านคนเดียว มาปาดคอเปิ้น มาฆ่าเปิ้นตี้เจียงฮายปู้น แม่ญิงแต๊ๆ นะ มาเยียะมาฆ่าแม่อุ๊ย แล้วเอาเงินเอาคำของแม่อุ๊ยไป อายุปอ 80 ปี๋แล้ว ต๋ายเพราะสายคอตี้ห้อยคออยู่ มันของเฮา มันบ่ใจ้ของเฮา มันเป๋นของมันไปเหีย ในตี้สุดหน้าตี้มันจะเอาทองไปขาย เอาไปเลี้ยงผัวมัน ผัวอย่างตี้เฮาว่าเนี่ย ผัวแอบผัวแฝงเนี่ย หากิ๋นกับป้อจายเนี่ย หากิ๋นกับแม่ญิงเนี่ย หมอละอ่อนหมู่นี้เปิ้นฮ้องว่าแมงดา ไปผ่อเต๊อะ แมงดาตั๋วปู๊นี่นะ มันไปเกาะหลังแมงดาตั๋วแม่อยู่ตลอดเวลา คนอย่างอี้เปิ้นฮ้องแมงดา มันบ่มีเงินหยังจะไปเลี้ยงผัว มันก็ไปฆ่าคนเฒ่า คนเฒ่าได้เงินของคนเฒ่าไปแล้ว หน้าตี้มันจะได้เอาไปซื้อกิ๋นซื้อว่า ตำรวจยับเหีย ทองนั้นก็คืนหื้อลูกหื้อหลานของแม่อุ๊ยไปเหีย เนี่ย ตั๋วมันก็ไปเข้าคอก เพราะมันเป๋นอนัตตา บ่ใจ้ของเฮาสักอย่าง มันเป๋นเครื่องตี้เฮาหื้อความสะดวกกับเฮาบ่ดาย เป๋นครั้งเป๋นคราว เป๋นเตื้อเป๋นเตื้อบ่ดาย ขอหื้อเข้าใจ๋ต๋ามนี้ กำว่าอนัตตา อนัตตาเนี่ย หัวเข่าเฮาบ่ใค่หื้อมันเจ็บ มันบังคับมันบ่ได้ เขี้ยวบ่หื้อมันเจ็บ บ่หื้อมันหล่อน เฮาก็บังคับมันบ่ได้ อันเนี้ยพระพุทธเจ้าเปิ้นจึงว่าอนัตตา เปิ้นก็เลยปลงสังขารเหีย บ่เอาแล้ว บ่ทุกข์บ่ทรมานมันต่อไป มันจะต๋ายเมื่อใดก็ป่อยมันต๋าย มันจะเจ็บก็ป่อยมันเจ็บ เฮาบ่ทุรนทุราย เฮาก็ฟังธรรม ฟังแต๊ฟังว่า เฮาบ่ได้เอามาใจ๊ ใผๆ ก็ว่าฟังตุ๊ลุงตึงวันตึงวันเน่อ เฮาฟังบ่ดาย เหมือนกับเฮาเก็บผักใส่ซ้า เก็บใส่ซ้าไว้บ่ดาย เฮาบ่เอามากิ๋น เฮาบ่เอามาลวก บ่เอามานึ่งกับน้ำพริก มันก็บ่มีสาระ บ่มีประโยชน์เน่อ ป้อออกแม่ออก อันเรื่องราวต่างๆ นั้นหื้อเฮาปลงใจ๋เหีย พระพุทธเจ้าเปิ้นว่าปลงพระชนมายุสังขาร ป่อยมันเต๊อะ มันใค่ไปก็ป่อยมันไปเต๊อะ เหลือก้าดวงจิตเฮาดวงเดียวเต้าอั้นนะ อันเนี้ยเป๋นของเฮาแต๊ๆ เฮาจะหื้อเหมือนป้อเหมือนแม่ก็บ่ได้ ป้อแม่จะหื้อเหมือนเฮาก็บ่ได้ นางผุสดีต้องก๋านลูกผู้ประเสริฐ เพราะว่าปอนอันนี้ขอกับพญาอินทร์ เปิ้นบอกว่า คนใดใค่หื้อน้ำปิงไหลขึ้นเหนือ คนนั้นน่ะเป๋นคนตี้ฝืนธรรมชาติไปเหียแล้ว มันเป๋นบ่ใจ้ของเฮา เฮาไปบังคับมันบ่ได้ เถิงแม้นว่าจะใจ๊หลักวิทยาศาสตร์ก็เต๊อะ เครื่องมันลุไปเหียแล้ว มันก็ไหลล่องอย่างตี้เก่าตี้เดิม ใผใค่หื้อเป็ดเป๋นไก่ ใค่หื้อไก่เป๋นเป็ด มันเป๋นไปบ่ได้ มันบ่ใจ้ธรรมชาติ ธรรมชาติใผธรรมชาติมัน บ่าเจื้อลองเอาไข่เป็ดหื้อไก่ฟักเต๊อะ ผ่อสังเกตง่ายๆ อันเนี้ยมันบังคับบ่ได้ พอเกิดลูกมาปากแป๊บเป๋นเป็ดหมด แม่มันเลี้ยงได้น้อยเดียว ใหญ่ขึ้นมาเตื้อน้อยเตื้อน้อย หันก่อ ลูกลงน้ำหมด แม่มันกุ๊กกุ๊กอยู่บนบกเพ มันตึงบ่ขึ้นมาหาป้อหาแม่มันละ มันสัญชาตญาณมันเป๋นไปอย่างอั้น ละอ่อนตี้มันเป๋นไปอย่างอั้น มันฮ้องมาบ่ได้แล้ว แม่มันฟักได้เป๋นจะบ่ฮู้กี่วันปู๊น ออกมาหน้าตี้จะอยู่ตวยป้อตวยแม่ ลงน้ำหมด ละอ่อนตี้มันฮ้ายมันขาดก็เป๋นไปอย่างอั้นนะ เฮาบังคับมันบ่ได้ ฮ้องมันบ่ได้ มันเป๋นลูกเป็ดไปเหียแล้ว ธรรมชาติของมันไปอย่างอั้นแล้ว รอท่าเอาเน่อ ผุสดีว่าลูกผู้ใจ๋ประเสริฐนี่ลูกอย่างใด ลูกมีศีลมีธรรม หุมกิ๋น หุมตาน หุมคบบัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาดตังหลาย หุมฮ่ำหุมเฮียน ป้อแม่ส่งเงินไปบ่เสียเงินหื้อป้อหื้อแม่ บางคนยังไปฮับจ้างล้างถ้วยล้างจ๊อน เซาะสตางค์จ้วยป้อจ้วยแม่แถมซ้ำ บ่หื้อป้อแม่ได้จ่ายนัก อันเนี้ยเป๋นลูกผู้ใจ๋ประเสริฐ เมื่อเฮาได้ลูกผู้บ่ดีเหียก่อน เฮาก็จ้างมัน ป่อยมันเต๊อะ จะไปบ่ดีตวยลูกตวยเต้า วันหลังมาเขาตึงจะฮู้คนเดียวมัน เพราะคนมันบ่ใจ้เหมือนสิงสารสัตว์ ตึงฮู้คนเดียวมัน อย่างเฮาแต่ก่อนเมื่ออายุ 17 18 19 นี่ก็อย่างเดียวกั๋น บ่ใค่เข้าบ้านเข้าจอง ไปคบเปื้อนคบฝูง ไปเมาแม่ญ่าแม่ญิงพ่อง แม่ญิงก็ไปเมาป้อจายพ่อง ว่าจาใดก็บ่ใค่ฮู้ เมินเข้าเมินเข้ามันฮู้ตั๋วคนเดียวมัน เพราะฉะนั้นขอหื้อป๋งหื้อวางไว้ นางผุสดีก็ขอได้ลูกเต๊อะ หื้อว่านอนสอนง่าย มันเป๋นความปรารถนาของทุกคน มีอันใดก็หื้อเหมือนใจ๋หมด แต่มันเหมือนใจ๋บ่ได้ มันเป๋นอนัตตา เปิ้นว่าไม่ใช่ตัวไม่ใช่ตนของเรา ตี้เป๋นของเรานั้นก็คือดวงใจ๋ดวงเดียว นอนก็เอานอนตวย กิ๋นข้าวก็กิ๋นตวย ไปตี้ไหนก็เอาไปตวย ดวงใจ๋ดวงเนี้ยจะต้องมีคุณธรรม อย่าไปประมาท หื้อมีสติอยู่ตลอดเวลา ประมาทพลาดพลั้งก็เถิงต๋าย ขับรถอยู่ประมาท เมาอู้กั๋นก็ดี กิ๋นเหล้าแล้วขับรถก็ดี อันเนี้ยเป๋นคนประมาท บ่มีสติควบครองจิตครองใจ๋ของเฮา เมื่อตะวาเนี่ย รถไฟจน รถยนต์ รถปิกอัพตี้ละปูนเนี่ย สองคนผัวเมีย ซื้อผักจะเอาไปขาย ทำอย่างเอี้ยตึงวันตึงวัน สองคนผัวเมียก่ำลังก๊าก่ำลังขายอยู่แต๊ๆ ได้รถปิกอัพก่ำลังยังใหม่อยู่แต๊ๆ ต่างผักจะเอาไปขาย ข้ามรางรถไฟ รถไฟก่ำลังมาอยู่ ประมาท บ่ผ่อตังใต้ บ่ผ่อตังเหนือ ฮู้อยู่ว่ารางรถไฟมีหั้น ควรจะผ่อพ่อง รถจน รถแหลวแล่แหลวแลด ราคาจะบ่ฮู้กี่แสนปู้น สองคนผัวเมียปากั๋นต๋ายเหียหมด ตึงกู้ รถก็แหลว เฮาตั้งใจ๋จะเอาผักไปขายได้ก๋ำไรเลี้ยงลูกเลี้ยงเต้าแต๊ๆ ไปถูกรถไฟจนไปเหีย มันบ่ใจ้ของเฮาสักอย่างเน่อ ป้อออกแม่ออก แล่งเมินแล่งเข้มข้นไปติ๊กๆ ฟังไปติ๊กๆ เต๊อะ มันเป๋นอนัตตา ไม่ใช่ตัวของเรา ไม่ใช่ตนของเรา บางทีไปเจ็บไปป่วยเพราะทรัพย์สมบัติ บางทีไปเจ็บไปป่วยเพราะเข้าของเงินคำ ไปต๋ายเพราะเข้าของเงินคำ ฮิหาก๊าขายได้รถปิกอัพตึงกั๋นแล้ว ปอจะมั่งมีสีสุขแล้ว ไปต๋ายรถไฟจนเหีย เพราะความประมาท จงพยายามฮักษาดวงจิตดวงใจ๋นี้ไว้หื้อนักๆ บางคนหุมกิ๋นหุมตานแต๊ เมินเข้าเมินเข้า ไปอย่างอื่นไปเหีย ใจ๋เหว่ไปเหียก็มี ก็เลยบ่เข้าวัดเข้าวา เฮือล่มเมื่อจอด ต๋าบอดเมื่อเฒ่า ฟังไปเต๊อะ ป้อออกแม่ออก ฟังตุ๊เจ้า ฟังตุ๊ลุง ฟังตุ๊เจ้ากู้ต๋นกู้ต๋นเปิ้นเตศน์ เปิ้นจะว่าเจื้ออี้หมด มันบ่ใจ้ของเฮา วัดตี้เฮาแป๋งเฮาสร้าง โอ้ เหมาะแต๊เหมาะว่า ต ต๋ายไปแล้วก็บ่ได้เอาไปตวยสักอย่าง หอเฮือนเดือนดาว วัดวาอาราม มันก็คนอื่นอยู่ต่อเหีย คนอื่นก็บ่ใจ้ของเขา เขาก็อยู่อย่างนั้นนะ เพราะเขาต๋ายไปก็ยังมีอยู่ เป๋นคนอื่นต่อๆ ไปแถม มันบ่ใจ้ของใผสักคน พระพุทธเจ้าเปิ้นจึงบ่เน้นเรื่องวัตถุทรัพย์สมบัติ ยิงกั๋นฆ่ากั๋น ตังอิสราเอลกั๋นหยังกาฆ่ากั๋นตึงวันตึงวัน เพราะว่าบ่ได้เอาธรรมะมาใส่ใจ๋ จะยึดเอาบ้านนี้เมืองนี้ ชนะไปแล้วบ่เมินก็ต๋ายเหมือนกั๋น มีตุ๊เจ้าสองต๋นเกยผิดหัวกั๋น โอ้ ต๋ายไปเหียตึงกู้ บ่มีหยังมาผิดกั๋นแล้ว เพราะคนเฮาประมาท เมาแก่งเมาแย่งกั๋น เมาทำลายจีวิตจีวากั๋น ป้อออกแม่ออก อู้ไปอู้ไป บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ วันนี้คนตี้ฟังธรรมปัญหาพญายักษ์ พระครูคำมูลวรธัมโม จะเตสน์ธรรมวันนี้เน่อ ธรรมปัญหาพญายักษ์ เวลา 8 โมงเกิ่ง เถิง 10 โมง ตี้วิทยุปฏิบัติก๋านชุมชนมูลนิธิบุญญาภรณ์ ปัญหาพญายักษ์เน่อ วันนี้นะ 8 โมงเกิ่งเถิง 10 โมง พระครูมูลจะเตสน์ตี้จุดปฏิบัติก๋านเนี่ย ตี้ 90.75 วันนี้เน่อ ใผจะฟังธรรมปัญหาพญายักษ์ ก็ตั้งใจ๋ฟัง 8 โมงเกิ่งเถิง 10 โมง ว่าตะวานี้ตะคืนนี้ตุ๊ลุงไปเตสน์ตี้วัดเจ็ดลิน เป๋นตี้น่าสรรเสริญยกยอ คนตี้มาฟังธรรมตี้วัดเจ็ดลิน มีคนแวดต๋ามนั้นบ่กี่คน แต่ว่าคนตี้อื่นปากั๋นเข้ามาวัดเจ็ดลิน ส่วนมากจะเป๋นป้อออกแม่ออกตี้ฟังตุ๊ลุงเมื่อเจ๊าตึงวันตึงวันปากั๋นมา บ่ใจ้ใก้ แผวละปู๊นปู๊น ปาลูกปาหลาน ปาลูกปาเมียมา เต๋มวิหารขาวเผือกขาวเผือก เป๋นตี้น่าอนุโมทนาสาธุ เตสน์ไปเตสน์ไปเหมือนกับบ่มีคู่บ่มีคน ดักปิ้นงินวอย วัดเจ็ดลินนี้ก่ำลังพัฒนาเน่อ โดยพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ วัดพระธาตุดอยสุเทพ มาเป๋นประธานเปิ้น จึงขอเจิญจวนมวลญาติโยมตังหลาย จ้วยกั๋นทะนุบำรุง พระพุทธรูปหน้าตักกว้างสูงใหญ่ แต่ว่าฮำแดดฮำฝนมาได้กี่สิบปี๋บ่ฮู้ เจ้าคุณเปิ้นไปหันเข้าใส่กับอินดูพระพุทธรูป มาบูรณะปฏิสังขรณ์สร้างวิหาร บ่าเดี่ยวยังบ่แล้วเตื้อ มีตุ๊เจ้าพระสงฆ์อยู่วัดเจ็ดลินนั้นเป๋นเกือบ 40 รูป ขยันขันแข็ง แจ้งบ่แจ้งมา 5 โมงก็ปากั๋นทำวัตรสวดมนต์ตึงวัน จะเจ็บจะป่วยอยู่ก็ทำ มีหลายคนว่าบ่าเดี่ยวเนี่ยม่วนใจ๋ ลุกมาเมื่อเจ๊าได้ยินตุ๊เจ้าสวด สวดตวยเปิ้น ต๋ามธูปต๋ามเทียมตวยเปิ้น จาก 5 โมงมาเถิง 6 โมง ฟังตุ๊ลุงแถม เพราะช่วงนี้เฮาบ่ได้เยียะเวียกเยียะก๋านหยัง เป๋นช่วงฟังธรรม และก็สวดมนต์สวดพรตวย เปิดโอกาสหื้อป้อออกแม่ออก ได้เจริญพุทธมนต์เหมือนอกเหมือนใจ๋กู้อย่าง เป๋นโจ้คของเฮา เป๋นนาบุญของเฮาแล้ว ท่านมหาได้ปกครองลูกศิษย์ลูกหา ฮัลโหล ลุงกา เจ้า ผมจื้อออกเน่อ ใผก่อ น้องออก น้องแอด น้องแอดกา น้องออก เออ อยู่บ้านไหน บ้านหาญแก้วครับ หาญแก้วงัวลายกา ครับ อำเภอหางดง แม่นก่อ ครับ น้องแอดนี่หยัง บ่ใจ้น้องแอดครับ น้องออบ น้องออบ น้องออบกา ครับ น้องออบเนี่ยหยังกับตุ๊อุ๊ย โทรมาถามกา ถามว่า ตุ๊อุ๊ยอยู่บ้านหยังครับ อยู่บ้านศาลา ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ ครับ ลุกเวียงมาหาบ้านตุ๊ลุงนี่ 10 กิโลดานะ อยู่แมะ โอ้โห อยู่แมะถนนนี่ อัน น้องอ๊อฟนี่เก่งแต๊เฮ้ย น้องอ๊อฟ อันฟังธรรมแม่ตุ๊ลุงกู้วัน โอ้ กู้วันนะครับ ดีเน่อลูกเน่อ อย่าไปฮ้าย ครับ ไปขาดเน่อ ครับ อย่าไปหื้อป้อหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋ เออ ยินดีแต๊ น้องอ๊อฟกิ๋นข้าวละ บ่ได้กิ๋นเจ้าค่ะ เออ วันนี้โฮงเฮียนเข้าอยู่เนาะ ครับ เออ วันนี้ได้ไปโฮงเฮียนอยู่ครับ อยู่จั๊นหยังล่ะ จั๊น ป.4 ครับ โอ้ เฮียนเก่งๆ นะลูกเน่อ ครับ อย่าไปฮ้ายไปขาดเน่อ โอ้ ป้อแม่ดีแต๊ ได้ลูกเป๋นคนดีจาอี้ ได้ฮับปอนอย่างนางผุสดีนี่ เปิ้นส่งหื้อน้องอ๊อฟมาเกิดกับป้อกับแม่เนาะ ขอบคุณครับ ครับ ขอบคุณ เจ้า นะครับเนาะ ครับ กิ๋นข้าวแล้วไปโฮงเฮียนเน่อลูกเน่อ ดีอกดีใจ๋ แฟนของตุ๊ลุงนี่ตั้งแต่ละอ่อน จ๋นเถิงคนเฒ่าคนแก่ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ครับ กตัญญูคืออะหยัง กตเวทีคืออะหยัง ครับ อ้าว ใผตอบได้ตอบมาเน่อ กตัญญูคืออะไร กตเวทีคืออะไร ถ้าจะถามผิดนี่ มันอันเดียวกั๋นนั่นละ กตัญญูกับกตเวทีนี่นะ เอา ตุ๊ลุงจะถามจ้วยกั๋นเน่อ ตี้เปิ้นโทรมา บุพการีคืออะไร กตัญญูกตเวทีคืออะไร ใผตอบได้ตอบมาเน่อลูกเน่อ บ่ว่าตุ๊เจ้าป้อนายป้อจายแม่ญิงตอบได้หมดเน่อ ฮัลโหล ฮัลโหล เอ้า ถ้าเปิ้นมาคืน อันตุ๊ลุงจะได้ออกอากาศก่อเจ้า บ่ได้ออก เปิ้นเอาไปถ่ายทอดกลุ่มหนุ่มสาว อ๋อ ตี้วัดป่าแพง ก็นึกว่าวันตี้ 18 จะได้ออก เออ ตุ๊ลุงติดต่อไปแล้ว เปิ้นว่า โอ้ เสียอกเสียใจ๋เน่อตุ๊ลุง เจ้า หมายจะเอาหื้อ ฟังก็บ่ออกอากาศเหรอ ฮะ ตะคืนนี่ข้าเจ้าเปิดฟังก็บ่มีเอ้ย บ่มี เจ้า มันมีเปิ้นออกอากาศตี้วัดป่าแพง อ๋อ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ รถด่วนขบวนพิเศษ เปิ้นไปจอดตี้วัดป่าแพงตะคืนนี้นะ เจ้า รายก๋านของตุ๊ลุงเลยบ่ได้ออกอะ ก็นึกว่าวันตี้ 18 จะได้ออกตั้งแต่ 8 โมง เออ โมงแล้วกะ เออ เอ๊ะ มันจะเป๋นวันนี้กา เมื่อคืนน่ะ เจ้า ตุ๊ลุงจะออก 8 โมงเถิง 9 โมงนะ เจ้า เออ เปิดฟังเน่อ เจ้า เปิดฟังเน่อ เจ้า กิ๋นข้าวหรือยัง บ่ได้กิ๋นเตื้อ ยังบ่ได้กิ๋นเตื้อ เขาปิ่นโตมาหื้อเตื้อเนาะ เจ้า เฮ้ เอ เออ ตุ๊ลุงอู้เถิงอกเถิงใจ๋เนาะ เออ ใค่เจ็บแอวมันก็เจ็บอะ เออ นั่นกา มันใจ๋ของเฮาอะเนาะ เจ็บหัวเข่ามันก็เจ็บมา เออ มันจะจากเฮาไปแล้ว มันบ่ใจ้ของเฮา มันจะลาเฮาไปแล้ว เกี่ยวกับไข่หลอดนี่เนาะ เออ ต๋าบ่หื้อมันโม มันก็โม น่ะ บ่หื้อมันมืด มันก็มืด มันใจ๋ของเฮา เจ้า ตี้เป๋นของเฮานั่นก็คือใจ๋เฮา เนาะ เออ เจ้า ไหว้สาตุ๊ลุงตะอี้นะเจ้า เจริญพรเน่อ เจ้า ป้าแกเนาะ เจ้า เออ ป้าแก เนี่ย บ่าใค่มันเจ็บแอวมันก็เจ็บ บังคับมันบ่ได้ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ เออ ในธรรมเศรษฐพีได้กล่าวไว้ว่ายมพบาลปล่อยสัตว์นรกเปรตชนเป๋นเวลา 1 เดือน อยากถามว่าเดือนเป๋นเดือนหยังตางเหนือของเฮา ใผตอบได้ก็ขอตอบ และแถมข้อนึ่งครับ ข้อเดียวนะครับ สัมปชัญญะคือหยังเนี่ยครับ ครับ เอา ข้อแรกว่า บุพการีคืออะไร กตัญญูคืออะไร แล้วก็จ่ายมพิบาลจะปล่อยเปรตมาเซาะของกิ๋นของตาน 1 เดือน คือเดือนอะหยัง แล้วข้อลูนนี่ถาม ใผได้ตอบมาเน่อ ฮัลโหล เออ เจ้า เออ ตึง ตอบกึ๊ด ตอบข้อแรกก่อนเนาะ ตึงกึ๊ดใจ๋แล้วนะ ต้องพิสมัยแน่นอนละ เออ เพราะว่าปัญหาธรรมะในพิสมัยเก่ง ข้อแรก กตัญญูคืออะไร บุพการีเจ้าเนาะ เออ การีหมายถึง บุพการี บุพการีคืออะไร อุปการะก่อน เออ ผู้มีอุปการะก่อนหมายถึง กตัญญูกตเวทีหมายถึงผู้อุปการะ เออ ให้แล้วตอบ เออ อันนี้เปิ้นฮ้องว่าบุคคลหาได้ยากสองอย่าง บุพการีคือบุคคลผู้ทำบุญคุณไว้ก่อน กตเวที แปลว่าฮู้บุญคุณและตอบแตนบุญคุณเปิ้น ในธรรมนี้เปิ้นว่าคือบุคคลตี้หาได้ยาก ป้อแม่เลี้ยงแต๊ โห ลูกบ่ฟังกำป้อกำแม่ก็มี บางรายนี่เกิดมาป้อแม่บ่ได้เลี้ยง โห เมื่อลูนมา มาเลี้ยงป้อเลี้ยงแม่ก็มี มันจะเสมอกั๋นนี่มันหาได้ยาก เปิ้นว่าจาอี้เน่อ หื้อจ๋ำไว้ หาได้บ่ง่ายๆ ฮัลโหล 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 เออ ได้ยินแล้วเน่อ ไหว้สาครับ เออ ผมใค่ถามว่าตี้เปิ้นนั้นตานก๋องนะ มันเป๋นบาปกาครับ มันคืดตวยกาครับ ก๋องจาใด ก๋องปู๋จาครับ โอ้ ไปเป๋นบาปจาใด ตานแล้วมันบ่คืดบ่บาปหยังสักอย่างเน่อ คณะผม เออ คนตังบ้านนี่เปิ้นว่าเป๋น มันคืดเนี่ย มันเป๋นใผในปากบ่ดีใบ้บ่ดีเหง้า เอาใจ๋ว่าตั๋วเก่าไปคืดอย่างใด คนตี้ว่านั่นนะ นะ คนคืดนั่น ปากบ่ดี เปิ้นจะตานของเปิ้น บ่ใจ้เอาเงินมันมาตานน่ะ คนคืดอันนั้น เออ อันเนี้ยเปิ้นว่าตึ๊ดกระแส ตึ๊ดกระแส น้ำมันจะไหลแล้วไปตึ๊ดไว้เหีย โอ้ บ่เป๋นหยังเน่อ ตานเต๊อะเน่อ มันเปิ้นอู้กั๋นมาหลายคนแล้ว ผม อย่าไปฟังกำเขา ตานนี่มันบ่คืดสักอย่างอะ เออ ถ้าตานก๋องเสียนี่ ของบ่ดีบ่ดักนี่ก็จะว่าก็บ่ดีเนาะ เอาใจ๊บ่ได้อะ มันบ่ดีอะ ไปตานหื้อเปิ้น ดีก่ะ เอาไปตานเต๊อะ เออ ลุงอ้ายบ้านโละนะครับ เออ อ๋อ ลุงอ้ายบ้านโละ ตี้ไหนอะ แม่นาวางมั้งอะ เมืองนะครับ อ๋อ บ้านโละ เมืองนะเพกะ โอ้ ไก๋แต๊ เจียงดาวน่ะ ครับ ผมฟังทุกวัน โอ้ ฟังไปเต๊อะเน่อ ลุงอ้ายเน่อ สอนลูกสอนหลานตวย ยินดีเน่อ ต๋ามบ้านโละเนี่ยฟังหลายคนก็ก้า โอ้ ค่อย เดี๋ยวค่อยกู้บ้านนะครับ โละป่าหารนะยะ โอ้ โละป่าหาร โอ้ เกือบค่อยกู้บ้าน ยินดีเน่อ โอ้ บุญฮักษากู้คนกู้คนเน่อ เออ เจริญพร ตังต้าข้าม ตังดอนปิน ตังแม่เหียะเนี่ย เปิ้นเปิดเสียงต๋ามสายเน่อ หื้อคนฟัง ฮัลโหล เออ ข้อตี้สอง เดือน 10 เดือนอะหยังตี้เปิ้นป่อยเปรตหื้อมาเซาะข้าวเซาะหากิ๋นตี้ญาติ เปิ้นตานหื้อเดือนอะหยัง เออ เดือน 12 ตั้งแต่ออกค่ำไปเนาะ ไปแผวเดือน 12 ดับปู้นเนาะ ตึงวัน ฮะ แถมข้องลืมไปละ ลืมไปละ เจ้า ก็บ่ตันได้ฟัง เจ้า อ๋อ วิทยุใหม่นี้ชัดเจนเนาะ ชัดเจน เสียงตุ๊ลุงแจ๋วมากเลย เออ แจ๋วแจ๋วเลย ยังบ่อัดเทปไว้ อัดเทปก็ได้อ่ะ อัดเทปได้หมดเลย โอ้ ยังบ่อัดไว้ เอาไว้ฟังอ่ะ ได้ซีดีมาหลายแผ่นค่ะ อ๋อ ได้ซีดีมาหลายแผ่น ขอบคุณผู้มีอุปการะคุณ น่ากะ น่ากะ เออ กตัญญูกตเวทีเนาะ เจ้า ขอบคุณหลายคน เจ้า ตี้เปิ้นอุปการะ เจ้า น้องพิสมัย เออ เออ ขอบคุณเจ้า เจ้า ขอบคุณหลายๆ เน่อ เออ เจริญพร ครับ ไปสอบถามปัญหาครับ เออ สตรีคือหยัง แปลว่าหยัง สตรี ฮะ ถ้าถามน้องพ้องครับ พุทธดีนี่แปลว่าหยัง ผู้ฟังได้ตอบครับ เออ แล้วก็ธรรมเตวทูตตังห้า นิยมเอาไปเตสน์ในงานอะหยังก็ตัง เออ ครับ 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 เอาถามแต๊ถามว่า นางผุสดีแปลว่าอะหยัง นางผุสดีลงมาเกิดในเมืองคนนะ ใค่มีจื้อผุสดีเหมือนอยู่บนสวรรค์จื้อเก่าจื้อเดิม แปลว่าอะหยัง ธรรมเตวทูตตังห้า เปิ้นชอบเอาไปเตสน์เวลาไหน ใผตอบได้ก็ตอบมาเน่อ ฮัลโหล ไหว้สาตุ๊ลุงครับ โอ้ เจริญพร ครับ ครับ โอ้ วันนี้ตุ๊ลุง เอ๊ะ ตุ๊ลุงครับ ผมสงสัยอยู่ ตุ๊ลุงครับ ครับ อันกำว่ารถด่วนสายพิเศษนั้นหมายถึงอันหยังนะ คือเปิ้น ตุ๊เจ้าเปิ้นไปเตสน์ก๋างวาสา มันด่วนๆ อ๋อ เออ เฉพาะก๋างพรรษา มันเป๋นจื้อนะ มันเป๋นจื้อ หื้อมันตื่นเต้นแถมหน้อยอะ เออ เปิ้นเลี้ยงมาตั้งละปูนบ่ได้กา โอ้ บ่ได้เฮ้ย เฉพาะในเจียงใหม่อะเน่อ โอ้ย มันเป๋นกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ อ๋อ ครับ ตั้งมาเมินละ ได้เป๋น 30-40 ปี๋ละ อ๋อ เจ้าคุณวัดสันป่าคอย ครับ เปิ้นเป๋นคนตั้งขึ้น อ๋อ เจ้าคุณศรีนะเหรอ เออ ศรีธรรมนิเทศนะ ครับผม สมัยนั้นในเจียงใหม่มันมีแก๊งนัก เปิ้นจะเยียะจาใด จะหื้อละอ่อน บ่หื้อเป๋นแก๊งเป๋นโก๋ อ๋อ ไล่ฆ่าไล่ฟันกั๋นแต่ก่อนนะ เปิ้นก็เลยมาปรึกษาหารือกับเทศมนตรีพ่องใผพ่อง อ๋อ ก็เลยตั้งเป๋นกลุ่มหนุ่มสาวขึ้นมา ครับ ฮ้องจื้อว่ารถด่วนขบวนพิเศษ มันจื้อนัก มัน ก็เดี๋ยวว่าเลี้ยวมาตั้งละปูนก็ได้ไง เจ้า เลี้ยวไปบ่ได้ ก็ถ้า เออ ตุ๊ลุง ฮะ วันนี้ตุ๊ลุงเตศน์ โอ้ย ผมใค่ตุ๊ลุงเตศน์หื้อนักเรียนฟังแล้วเนาะ เออ เรียนมัธยมนะ เออ เออ วันนี้กำเตศน์ตุ๊ลุง โอ้ มีคติขนาด เออ เออ ใผๆ ก็ว่า เนอะ ฮะ วันนี้นี่ดีแต๊ๆ สำหรับ เออ เออ เนาะ ครับ เออ วันหน้าก็มีอ่ะ โอ้ย อย่าไปหาตุ๊ลุงนะ เอ๊ะ ไปนอกตี้นอกตางนี่ตุ๊ลุงบ่ใค่ไปเนอะ โอ้ย เพราะว่าสุขภาพมันบ่ดี ตุ๊ลุง เอ้ย ละปูนมาเมตต๋าอยู่ก้า โอ้ มันสุขภาพบ่ดีนะ ไปก๋วงไปไก๋นะ ครับ ครับ จะอยู่วัดนะนี่ เตศน์ขำวัดเนี่ย ครับ ครับ ปริญญาข้าเนี่ย ฟังตุ๊ลุง เออ เจ้าเลย เออ ไปก๋วงไปไก๋นี่ บ่ใค่ไปละ บ่ใค่ทรมานสังขารร่างก๋าย ครับ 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 บางคนก็ว่าขอตุ๊ลุงฮักษาสุขภาพเน่อเอี้ย ครับ ครับ ใค่ไปเต๊อะ ยามหนุ่มไปก่ะ ไปกู้ตี้กู้ตางอะ ครับ อันจะได้ตุ๊ลุงฮักษาสุขภาพดีนะครับ ครับ เออ ครับ ครับ จะฟังตุ๊ลุงกู้เจ๊ากู้เจ๊าเลย อยู่ละปูนปู้นแหละ ครับผม บ้านหยังหา อยู่บ้านทาครับ โอ้ บ้านทาปู้นก่อน ครับ เออ ยินดีเน่อ ครับ ไหว้สาครับ เจริญพร เจริญพร เอ้า ปัญหาตี้เปิ้นถามตะกี้ ใผตอบได้ตอบมาเน่อ ฮัลโหล นมัสการเจ้า เออ เออ ฟังตุ๊ลุงทุกวันเจ้า แหละ โอ้ ไปวัดหนองเจริญกะเจ้า ฮะ ตะคืนไปวัด เออ หนองเจริญกะเจ้า แม่นละ ไปเจริญ ฝนนะ โอ้ แม่ขาว ป้อขาว เหลือขาวเผือก ขาวเผือก ปลา โอ้ ปลาแพ่งก็เยอะเจ้า อ๋อ น่ะ ตะคืนนี้นะ ขนาดเจ้า โอ้ จังไปตะคืน เออ แหละ ทีแรกตุ๊ลุงว่าจะไปปลาแพ่งนะ ไปแอ่วตะเปิ้น ท่านมหาวิษณุนิมนต์ตุ๊ลุงเหียก่อน อ๋อ ก็เลยบ่ได้ไป นิมนต์ตั้งแต่วันตี้ 12 แล้วเนาะ เออ ฝนตกเนี่ยเนาะ เออ ไปประจ ำ หมายจะไปปลาแพ่งตะเปิ้นนี่นะ มันว่างเนาะ เจ้า กู้สินกู้สินบ่ได้ไป ไปโรงพยาบาลปิ๊กมามันอ่อน ถ้าจะไปกั๋วไปสาบหั้นสาบนี่ จะบ่ได้มีโอกาสเตศน์มาเจ๊าแถมเหมาะแฮ วันนั้นก็วันเดียวบ่ดายก็เข้าโทรศัพท์มาหาบุญเลย เออ นั่นตุ๊ลุงไปไหนเจ้า น่ากะ มันสุขภาพน่ากะ อ๋อ เมาหัวเมาเก๊า บ่ม่วน ถามอะ เออ เปิ้นว่าเป๋นไผแฮเจ้า เออ เปิ้นว่า โอ้ อิด ฟังหื้อฟังหื้อฟัง เออ เปิ้นเคยฟังก็ฟัง เออ เปิ้นเคยได้หนังสือสวดมนต์ก็เซาะหาหื้อเปิ้น เออ หายใจ๋ตึกลิ้นปี่แต๊ วันนั้นนะ เจ้า โอ้ ใค่มาออกอากาศมาตึงบ่ได้ ก็พอดีมีต้านอาจ๋ารย์ลูกศิษย์เนี่ย เจ้า เออ เปิ้นแตนได้ เจ้า แตนไปเหียก่อน วันนั้นวัดเจยอดเปิ้นมีรถด่วนมาจอด เออ วันตี้ 9 เออ เมื่อ มานั่นน่ะ เจ้า ตุ๊ลุงไปโฮงยาปิ๊กมา หมายจะไปก็ วัดเจยอด เขาว่าหลายเนาะ คนหลาย เออ โอ้ คนหลาย ตี้จอดรถมันสะดวกสบายนะเจ้า เออ เจ้า ตี้จอดรถก็ดีเนาะ เจ้า เออ ตุ๊ลุงรักษาสุขภาพนะเจ้า เจ้า ฟังตุ๊ลุงวันหื้อก๋ำลังใจ๋ เออ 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 ฟังตวย กึ๊ดใจ๋ตวย พิจารณาตวยเน่อ เออ พอดีเอาแม่มาจากลำปาง ฟังตึงวัน โอ้ แหละ เจ้า เออ เออ ก็เลยเอาเทปของตุ๊ลุงมา ไปเอาตี้วัดสายหินมา หลายๆ ขนาด เอามา ด็อกเตอร์มหาสวัยก็จะเอาหื้อ เออ เอามาเปิดหื้อเปิ้น ลำปาง เอามาเปิดหื้อแม่ฟังแหละ เจ้า เออ แต่สถานีวิทยุนี่นะ ตึ้มในเลื่อนเตื้อ เออ ฟังธรรมะวันค่ำเนาะ ก็รบกวนตุ๊ลุง เออ มันหุมไผหุมมัน เออ หุม เออ บอกเปิ้น เออ ฮู้ศีลฮู้ธรรมมาแล้ว ตุ๊เจ้าบ่าเดี่ยวเปิ้นเก่ง ปิ้นจบปริญญา เปิ้นเป๋นมหาปริญญา เปิ้นเปิดของตี้มันบ่หื้อใผหันได้หันมาแจ่มแจ้งเลย บ่าเดี่ยวเฮาไปถามว่าป้อพระพุทธเจ้าจื้อจาใด เอ้า คนใดก็ตอบได้หมด แม่ของเปิ้นจื้อจาใด คนใดก็ตอบได้หมด เก่ง บ่าเดี่ยว เมื่อตะวานี่ตี้วัดธรรมสัญจรก็อย่างอั้นนะ ใผก็ตอบได้เก่งมาก บ่าเดี่ยว อะโหล ครับ ไหว้สาถามปัญหาสองข้อครับ โอ้ ศีลห้าสำหรับใผ ศีลแปดนี่สำหรับใผ ครับ ได้ครับ ครับ ยินดีครับ ครับ เอ้า ใผตอบได้ตอบมาเน่อ ปัญหาเข้ามาลุบลุบลุบอ่ะ บ่าเดี่ยวนี้มัน 7 โมงแล้วเน่อ มัน 7 โมงแล้วเน่อ ขอแถมสักปัญหาปอละ อะโหล เออ ตอบข้อตี้ว่า จื้อว่าผุสดีนี่แปลว่าหยังเจ้า เออ นั่นกะ แปลว่าหยัง สัมผัสที่ถูกต้อง เออ สัมผัสหรือถูกต้องเนาะ เออ โยมบานเย็นเนาะ เออ แปลว่าสัมผัสหรือถูกต้อง เปิ้นตอบมาแล้วเน่อ เจ้าของปัญหา ยินดีเน่อ โอ้ เปิ้นตอบมาแล้ว เนี่ย เปิดของหงาย ของคว่ำหื้อมันหงาย ตอบได้แล้ว บานเย็นตอบว่า ผุสดีแปลว่าสัมผัสหรือถูกต้อง อยู่ตี้ไหนหื้อถูกกับเปิ้น อยู่บ้านใดเอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่วหื้อหลิ่วต๋าต๋าม บ่ขัดบ่แย้งใผ บ่ผิดบ่ร้องข้องเถียงใผ อะโหล ตุ๊ลุงเจ้า เออ 7 โมงแล้วเจ้า ปันปอนนะ ปันปอนเน่อ ไปยังกาล เออ เอาปอนเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตถิโต สัพพะเวรา มะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง